아니면은 일단 뭐 고기 나오는 거 보고. 아. 예, 올려주셔야 돼요. 올려주셔야 돼요. 네. 곱빼기도 되는구나. 와, 맛있겠다. 잘 익어서 좋아. 이게 생물이라서 좋은 것 같아. 일단 이제 소스가 진짜 맛있고 이거 찍어가지고 제가 유튜버 거의 1년 차인데 처음으로 유튜버를 해서 수익이 발생한 오늘 2024년 1월 1일입니다. 이날 아주 기분 좋고 저의 첫 도네이션이죠. 어떻게 보면 후원을 해주신 와오리 장작구이 사장님 최고입니다. 너무 맛있네. 아주 그런 거. 이거는 서비스로 나오는 잔치국수예요. 잘 들어가지고. 우리탕, 고양탕이지, 고양탕. 와, 진짜 맛있다. 진짜 맛있어. 감사합니다. 그러니까 저분은 마케팅 담당이 확실합니다. 지금 콜라 서비스 주시고요. 그다음에 오리탕 주셨고 치즈는 아까 먹었죠. 치즈도 주셨어요. 저런 것도 팔아요. 이거 확인 한 번만. 그러니까 먹으면 돼? 여기 뭐야? 여기 맞아? 맞음? 지야. 진짜 좋다. 그니까. 와. 이상한데 찾은 데보다 진짜 아 진짜 웃기다. 와 좋네. 카페가 안 보여? 내 거야. 한번 접었어. 디카페인. 알려주는 거야. 이뻐 그치? 커피 마셔봐. 그 사진 작가가 알려줬어. 그거 커피 이쁘게 찍는 법이 일단 잔이랑 습도 맞춘 다음에 15도 정도 가해서 이 커피 이쪽이 보이게 지금 찍어줬거든.
그럼 한 입 마셔봐. 이거? 아 그게 내 거라고요. 맛만 아니 이게 오빠 거라고 내 누가 거 봐도. 맛보라고. 내 거 왜 맛만 봐? 내 건 오빠 거 오빠가 보라는데. 내 거는 맛을 보는 게 아니라 내 걸 마시는 거지. 근데 할 말이 없는 게 오늘 와이프가 다 냈기 때문에